进来。 见过无情先生。 我不是无情，我是新鲜呀。你来找无情吗？ 是啊，烦劳你请他一声。 好，稍等，无情来了。 见过无情。 哎，起来，起来。 我道你是个君子人，这样的奚落人家不给你。 我本是个大将军，岂可与你去通信？ 既是将军有身份，你愿意与我来做夫妻？ 谁叫你我的说话你不信，我就已经得了病，生死当分有难言，病死要紧重在分。故而你有话只管对我讲，我让与你道分清。 这样说来，我是错怪了你。 这样说来，我是当罪了你。人小的到此有我管， 谁的前来送死信？ 这封书信无人晓， 那无情的妹妹名对伊。 她本是被人掳去无踪影， 只是我已早知情。哪里再想把话题，逼他的口供他不肯，故所以暗中写好书一封，他叫我送与无情便详情。 你把书信来交与我，我替你去读与无情听。哦，这是我也想托你打封信，不知小姐肯不肯？ 你已把书信来交与我，我替你去送与谁是非？ 我不是书信是口信， 口信虽来我记在心。 这个口信你要当心，不可再与那旁人听。看我的口在你的心，你答应了去送要小心。 既然答应，言语反悔，请讲就是。 啊，妹妹呀。 你在叫什么？ 我在念信给你听啊。 哦，哦，哦。 现在我和你口信啊念，就是同和你见了面，你的美貌像天仙，我无爱恋在心田。贤妹啊，我唤你，你不知，我想你，你不见，我与你说话，你不回答，我和你说的全是肺腑言。啊，贤妹啊，我是一见就钟情你，未知你可否将我怜？ 我是一见的钟情。我想你，你不